హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బ్రిజిస్ ఛానల్. ఇవాళ నేను దశావతారాల్లో 6వ అవతారమైన పరశురామ అవతారం చెప్పబోతున్నాను. ఫ్రెండ్స్, వామన అవతారంలో అడిగిన ప్రశ్నకి ఇద్దరు సరైన సమాధానాన్ని ఇచ్చారు. మహర్షి జమదగ్ని మరియు రేణుక అనే దంపతులకి పరశురాముడు అనే పుత్రుడు పుడతాడు. పరశురాముడు యుద్ధ విద్యలలో ఆరితేరుతాడు. తన ఇష్టమైన అస్త్రం గొడ్డలి. ఒకరోజు పరశురాముడు లేని సమయంలో హైహేయ్ అనే రాజ్యానికి రాజు అయిన కార్త్యవీర్యార్జునుడు మహర్షి జమదగ్ని ఆశ్రమానికి వస్తాడు. అక్కడ కార్త్యవీర్యార్జునుడు మహర్షి జమదగ్ని దగ్గరున్న కామధేనువును చూస్తాడు. అప్పుడు కార్త్యవీర్యార్జునుడు ఆ కామధేనువుని తన రాజ్యానికి తీసుకువెళ్ళాలి అని అనుకుంటాడు. అప్పుడు తన సైనికులతో కలిసి ఆ గోవుని అపహరిస్తాడు. కొంచెం సమయం తర్వాత పరశురాముడు తిరిగి వస్తాడు. అప్పుడు మహర్షి జమదగ్ని ఏమైందో అంతా పరశురామునికి వివరిస్తాడు. ఇది విన్న పరశురాముడు కోపంతో హైహేయ్ రాజ్యానికి వెళ్ళి అక్కడున్న సైనికులందరినీ చంపిస్తాడు. చివరికి తన గొడ్డలితో కార్త్యవీర్యార్జునుడిని కూడా చంపిస్తాడు. అప్పుడు ఆ కామధేనువుని తిరిగి మహర్షి జమదగ్ని ఆశ్రమానికి తీసుకువస్తాడు. ఒకరోజు కార్త్యవీర్యార్జునుడి ఇద్దరు పుత్రులు మహర్షి జమదగ్ని ఆశ్రమానికి వస్తారు. మహర్షి జమదగ్ని ధ్యానంలో ఉన్నప్పుడు తనని చంపేస్తారు. ఆ తర్వాత అక్కడి నుంచి వెళ్ళిపోతారు. పరశురాముడు మహర్షి జమదగ్ని పైనున్న 21 కత్తిపోట్లను చూసి ఇలా అంటాడు: నేను 21 సార్లు దుష్ట క్షత్రియులను చంపేస్తాను అని అంటాడు. ఈ విధంగా విష్ణుమూర్తి పరశురామ అవతారం ద్వారా 21 సార్ల దుష్ట క్షత్రియులను చంపేస్తాడు. ఫ్రెండ్స్, ఇవాళ ప్రశ్న ఏమిటంటే మహర్షి జమదగ్ని మీద ఎన్ని కత్తిపోట్లు ఉన్నాయి? మీ సమాధానం కామెంట్ సెక్షన్లో తెలియచేయండి. ఈ వీడియోకి ఇంతే ఫ్రెండ్స్. నెక్స్ట్ అవతారం నెక్స్ట్ వీడియోలో చెప్తాను. బాయ్ ఫ్రెండ్స్.